啊，𠊎心中好氣啊！前後像个講到樣，哼，電子股了，毋係講牙牙了，毋係講佢講自家無路了。你講𠊎牙，哦，𠊎像𠊎牙毋係咩？但係咧，你行你聽𠊎講咧，咧牙人講啊，毋咧，你聽好好咧，你看𠊎牙人講啊，毋啊？哈哈，這下你真正你聽到。這下問你，你有幾多錢个人啊，你會敢講死𠊎牙了，敢死講𠊎無路了樣形啊？𠊎搞Facebook，𠊎就毋係麼个，毋係講搞毋分人搞歡喜啊。你看𠊎，你笑到𠊎牙樣形，你就講𠊎牙樣形啊，毋怕。這下先問你，你有幾多錢啊？過了你曉麼个世上？曉麼个？麼个都毋曉啊！愛像你曉坐飛機啊，曉坐戰艦啊，曉坐麼个啊，啊！𠊎也毋敢講你啊，𠊎毋敢講你該種啊。你麼个都毋曉，你敢講你真，你徛下邊啊，手機啊，還別儕人做啊，你還毋曉做麼个麼个啊？你還敢講你真？係，𠊎像你，𠊎會笑你笑，毋騙你，敢做佢真个人啊！敢像佢恁強人，像佢厲害人，都準毋曉麼个人啊，該最無用个人啊，毋騙你。啊，像自家還有錢人咯，係啊，自家毋曉麼个麼个，還敢講自家真，敢講自家毋般厲害麼个，𠊎毋敢講啊，還笑你个字啊，無騙你，啊，像我該麼个，該無毋知笑佢个面盆个人啊咧，啊，佢正笑佢這世上个，佢最強个，都像這世上佢曉麼个毋知。啊，麼个都毋曉啊，係啊，啊。愛像佢強啊，講佢真了大骨精啊，大骨精啊，人。你看該曉麼个都，搞下背本來還別儕人做出个啊，係啊，啊。外國人呢，外國人這下咧，像中國，像麼个還麼大國大國人呢，這下咧還麼咧，隨便做衝破，哪儕个厲害，哪儕个會管世界啊！你曉麼个？別儕人更厲害，更厲害，你麼个都毋曉咩？你當曉講面大理啊，哼！啊，都，毋講半咯，該外國人講啊，該地家，該細貨學生个，地家，該細學个啊，佢就曉面無用無食東西了啊，有兜錢啊，你曉麼个？啊，你曉麼个？你講你真，你麼个都毋曉啊，啊！你當曉講面大理啊？你企出來啊，你講你厲害啊！啊，你實聽你厲害，𠊎拿來啊，死講下講咯，你毋要你。呀，愛講佢厲害了，講佢強了，敢係講錯佢真了。哼，𠊎拿死講下，𠊎拿啊，你講啊，這人，𠊎毋敢說自家厲害，自家做人咧，乜平常平常啊，搞Facebook咩，毋係啊。搞Facebook咩，清清彩彩啊，啊，因為你識搞Facebook咩，就用人个啊，用啦，呀，自家搞Facebook搞歡歡喜笑笑搖搖東西个麼，你啊就面就面無得，哼。先用人啊，𠊎客家人啊，客家人乜先用人啊，啊，一滴一滴佢識像佢凶，半兜啊像佢強啊，客家人嚇死人啊，啊。啊，係毋係𠊎隻張，講生兜啊，講啊，講面大啦，毋係講你兜啊，啊，生兜啊，係毋係你兜啊，你莫个兜啊，乜先用人，啊，最無規矩个講咯啊，你看，你看貓。你看別貓，像馬來西亞唐人毋會恁樣，無啊，無看見樣啊呢。馬來西亞唐人啊，看來有規規矩矩搞下背，毋會像樣啊，像自家裡頭會，哎喲，無騙你，呀，毋會恁見生死啊，毋係做个麼个Facebook無人講个上還有了，假使毋係好人啊，毋騙你。啊，無𠊎用這位哦，啊，用這位係𠊎兜用番位啫。啊，摎你飛啦去啊，那，發出去啊，分人知啊，你毋辦安客家人啊，你。呀，做人做好來呀，做單儕，單儕，單儕啦，處理單儕好來啦，毋需要講別儕人做麼啊。別儕人無佮你討飯食呀，你又無好用，又無好強呀。你單儕無管好來，買Facebook無上無知，毋知買人做分毋知字啊。哼，這樣。